మోకాల నొప్పులకు ఎటువంటి సర్జరీ లేకుండా ఎపియాన్ పెయిన్ క్లినిక్ అందిస్తున్న అత్యాధునిక చికిత్స. గురక స్నోరింగ్. సో ఇప్పుడు ఇది చాలా కామన్ ప్రాబ్లం అయిపోయిందండి. సో చిన్నపిల్లల దగ్గర నుంచి పెద్దవారి వరకు ఈ గురక ప్రాబ్లంతో చాలా మంది డాక్టర్ల దగ్గరికి వెళ్తూ ఉన్నారు. ఎక్కువ శాతం మంది ఏంటంటే ఏంటి డాక్టర్ దగ్గరికి వెళ్తారు, కొంతమంది పల్మనాలజిస్ట్ దగ్గరికి వెళ్తారు, ముఖ్యంగా స్లీప్ స్పెషలిస్ట్ దగ్గరికి. సో ఈ గురక అనేది ఎందుకు వస్తుందని గమనిస్తే మనం చూడాల్సిన విషయం ఏంటంటే, మన ఈ నేసల్ ప్యాసేజ్ లోపల గాలి వెళ్ళే ట్యూబ్ లోపల ఎక్కడైతే అబ్స్ట్రక్షన్ ఉంటుందో ఆ అబ్స్ట్రక్షన్ వల్ల శ్వాస తీసుకుని వదిలేటప్పుడు సౌండ్ వస్తుంది అనమాట. అదే గురక. సో సాధారణంగా అందరం గురక పెడుతూ ఉంటాం ఎప్పుడొకసారి. ఎప్పుడు పెడతాము? నోస్ బ్లాక్ ఉన్నప్పుడు, జలుబు చేసినప్పుడు, ముక్కు లోపల కండరాలు మూసుకుపోయినప్పుడు, టర్బినేట్ హైపర్ట్రోఫీ అయినప్పుడు మనం చాలా మంది గురక పెడుతూ ఉంటాం. అవి ఏంటంటే ట్రాన్సియంట్, కొద్ది రోజులు ఉంటాయి, మళ్ళీ మనకు ఆ జలుబు తగ్గిపోయాక తగ్గిపోతూ ఉంటుంది. అలా కాకుండా ఎవరైతే ఈ దీర్ఘకాలికంగా గురక పెడుతూ ఉన్నారో వాళ్ళల్లో ఇది ఒక ప్రాబ్లంకి సంబంధించిన సిమ్టమ్ అని మనం అనుకోవాలన్నమాట. సో చాలా మంది ఏంటంటే గురకని సర్వసాధారణంగా నార్మల్ అని అనుకుంటారు. నార్మలే, కానీ ఎప్పుడన్నా ఒకసారి కొద్ది రోజులు ఉండి తగ్గిపోతుంది. అలా కాకుండా రోజు గురక పెడుతున్నారు, దానికి తోడు ఊబకాయతంతో బాధపడుతున్నారు, వాళ్ళలో థైరాయిడ్కి సంబంధించిన ప్రాబ్లమ్స్ ఉన్నాయి అంటే మాత్రం మనం తప్పనిసరిగా దీన్ని ఒక జబ్బు కింద పరిగణన చేయాలన్నమాట. మనం చాలా సందర్భాల్లో గమనించుంటాం, పెద్ద పెద్ద ఫంక్షన్స్ జరుగుతుంటాయి, పెద్ద మ్యూజిక్ వస్తూ ఉంటుంది, కొంతమంది మాత్రం అంత సౌండ్లో కూడా కూర్చొని నిద్రపోతూ ఉంటారు. చూసే వాళ్ళందరూ ఏమనుకుంటారు, ఎంత అదృష్టవంతులు వీళ్ళు, ఇంత శబ్దంలో కూడా హ్యాపీగా నిద్రపోతున్నారు. యాక్చువల్గా ఏంటంటే అది వాళ్ళు చాలా పెద్ద జబ్బుతో బాధపడుతున్నారని, వాళ్ళకి ఆ జబ్బు ఉందని వాళ్ళకి తెలియదు అనమాట. సో ఇందుకు ఆ జబ్బు ఏంటంటే దాన్ని మనం అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటాం. ఆ పేరులోనే ఉంది, గమనించారా? నిద్రలో శ్వాసనాళం లోపల అబ్స్ట్రక్షన్ వచ్చి శ్వాస సరిగ్గా లోపలికి వెళ్లకుండా శ్వాస తీసుకోవడంలోను శ్వాస నాళం దగ్గరకు వచ్చి ఆక్సిజన్ లెవెల్స్ తగ్గిపోవడాన్ని మనం అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటాం. సో సాధారణంగా ఎవరిలో చూస్తామంటే 90% మంది ఊబకాయంతో బాధపడేవాళ్ళు, థైరాయిడ్ వ్యాధిగ్రస్తుల్లో చూస్తూ ఉంటాం. సో అలానే వీళ్ళలో మనం గమనిస్తే ఈ ముక్కు లోపల ఏదైతే దూలం ఉందో అది డీవియేటెడ్ నేజల్ సెప్టమ్, లేదంటే టర్బినేట్ హైపర్ట్రోఫీ, టంగ్ వెనక భాగం చాలా పెద్దదిగా ఉండడం, టాన్సిల్స్ ఉబ్బి ఉండడం, ఈ కింద నార్మల్ గా ముందుగా కాకుండా వెనక ఉండడం, మైక్రోగ్నాథియా అంటాం. అలానే నెక్ షార్ట్ గా ఉన్నప్పుడు వీళ్ళల్లో ఈ స్నోరింగ్ తో బాధపడే వాళ్ళు చాలా ఎక్కువ మంది ఉంటారనమాట. సో ఇవన్నీ అనటామికల్ డిస్టర్బెన్సెస్, అనటామికల్ మాల్ ఫార్మేషన్స్. సో వయసు పెరిగే కొద్దీ, బరువు పెరిగే కొద్దీ వీటి వల్ల ఏంటంటే ఇంకా ఎక్కువ ఇబ్బందులు వీళ్ళు ఎదుర్కొంటూ ఉంటారనమాట. సో ముఖ్యంగా గురక పెట్టడం, అలానే నిద్రపోతూ అని సడన్ గా ఉలిక్కి పడడం, అలా చాలాసార్లు జరుగుతూ ఉంటుంది నిద్రలో. అలానే కొంచెం సేపు అంటే పక్కన పార్ట్నర్స్ ఎవరైతే ఉంటారో వాళ్ళు గమనిస్తారనమాట, వీళ్ళు శ్వాస తీసుకుంటూ శ్వాస ఆగిపోద్ది, కొంచెం సేపు శ్వాస ఉండదన్నమాట. పక్కన వాళ్ళు భయపడిపోయి తట్టి లేపుతారు, వీళ్ళకి ఏదన్నా అయిందా, శ్వాస ఉందా లేదని భయపడిపోయి తట్టి లేపుతారు అనమాట. మళ్ళీ శ్వాస తీసుకుంటూ ఉంటారు, మళ్ళీ గురక వస్తూ ఉంటుంది, శ్వాస ఆగిపోతూ ఉంటుంది. ఇలా నిద్రపోయినప్పుడు జరుగుతూ ఉంటుంది. వీళ్ళు మార్నింగ్ లేసాక ఒక 7-8 అవర్స్ నిద్రపోయినా కానీ ప్రాపర్ గా నిద్రపోయినట్టు అనిపించదు. లేయంగానే డిస్టర్బ్డ్ స్లీప్ అనే చెప్తూ ఉంటారు, యాక్టివ్ గా ఉండరు. గమ్మను కూర్చొని ఉంటే, లేదా మరి ఎక్కువ పని ఒత్తిడి లేనప్పుడు, ఎక్కువ ఫ్రీగా ఉన్నప్పుడు, టీవీ చూస్తున్నా, ఫోన్ చూస్తున్నా కూర్చొని నిద్రపోతూ ఉంటారనమాట. ఇప్పుడు నేను చెప్పినట్టుగా ఊబకాయంతో బాధపడేవాళ్ళు, విపరీతంగా నిద్రలో గురక పెట్టేవాళ్ళు, నిద్రలో ఉలిక్కిపడి నిద్ర లేసేవాళ్ళు, ఉదయం లేసాక డల్గా ఉండి ఇంకొంచెం సేపు పడుకుంటే బాగుండి అనిపించడం, అలానే ఐడియల్ గా కూర్చొని ఉంటే కూర్చొని నిద్రపోవడం, ఇవన్నీ ఈ ప్రాబ్లం అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా జబ్బు ఏదైతుందో దానికి సంబంధించిన సిమ్టమ్స్ అన్నమాట. ఎవరైతే ఇటువంటి సిమ్టమ్స్ బాధపడుతున్నారో వాళ్ళు కానీ వాళ్ళ పక్కన వాళ్ళ లైఫ్ పార్ట్నర్స్, స్పౌసెస్ కానీ ఇది ఒక జబ్బు అని తెలుసుకొని దీనికి సంబంధించిన స్పెషలిస్ట్ ని కలవాల్సి ఉంటుంది అనమాట. కలిసినప్పుడు మనకు హైపర్ టెన్షన్ ఉంటే ఎలా బీపీ చెక్ చేసి చూసుకుంటాము, షుగర్ ఉంటే ఎలా బ్లడ్ షుగర్ టెస్ట్ చేసి చూసుకుంటాము, అలానే దీనికి స్లీప్ స్టడీ, పాలిసోమ్నోగ్రఫీ అనే టెస్ట్ ఉంటుంది అనమాట. సో మనకు ప్రాబ్లం వచ్చేది నిద్రలో కాబట్టి ఈ టెస్ట్ కూడా నిద్రలోనే చేస్తారు. దీని వాడుక భాషలో స్లీప్ స్టడీ అంటారు. సో దీంట్లో ఏంటంటే దీన్ని 2 రకాలుగా చేసుకోవచ్చు, కానీ ఐడియల్ గా చేసుకోవాల్సింది హాస్పిటల్ సెటప్ లో. ఎందుకంటే లెవెల్ 1 స్లీప్ ల్యాబ్ ఉంటుంది కాబట్టి హాస్పిటల్లో 64 ఛానల్స్ వీళ్ళకి యూజ్ చేసి మొత్తం డేటా మొత్తం క్యాప్చర్ చేయడం జరుగుతుంటుంది అనమాట. నిద్రపోయేటప్పుడు శ్వాస ఎలా తీసుకున్నప్పుడు గురక పెడుతున్నారా, పెట్టినప్పుడు ఎన్ని సందర్భాల్లో శ్వాసనాళం దగ్గరకు వస్తుంది, ఎన్ని సందర్భాల్లో శ్వాస ఆగిపోతుంది, ఆ టైంలో ఆక్సిజన్ ఎంత తక్కువ అవుతుంది, గుండె మీద మెదడు మీద ఎంత ప్రభావం చూపిస్తుంది, అన్నిటికీ లీడ్స్ ఉంటాయి అనమాట. అవి రికార్డ్ చేసుకుంటూ ఉంటాయి. అలానే
వీడియో రికార్డింగ్ కూడా జరుగుతుంది అనమాట. దీన్ని ఇన్ హౌస్ లెవెల్ 1 స్లీప్ ల్యాబ్ అంటాం. దాంట్లో జరిగే స్లీప్ స్టడీ బెస్ట్ స్లీప్ స్టడీ అనమాట. అలా కాకుండా కొంతమంది వేరే ప్రదేశాల్లో వచ్చినప్పుడు నిద్ర సరిగ్గా రాదు కాబట్టి కొంతమంది వాళ్ళ ఇళ్లలోనే ఈ టెస్ట్ ని ప్రిఫర్ చేస్తారనమాట. అటువంటి అప్పుడు దీనికంటే కొంచెం లో వర్షన్ టెస్ట్ ఏంటంటే లెవెల్ 2 స్టడీ అంటాం. ఇవే లీడ్స్ ఉంటాయి కానీ టెక్నీషియన్ ఉండడు, వీడియో రికార్డింగ్ ఉండదు. ఇవన్నీ లీడ్స్ పెట్టుకొని వాళ్ళ బెడ్రూమ్ లోనే వాళ్ళు నిద్రపోయినప్పుడు ఈ స్లీప్ ని మొత్తం మనం రికార్డ్ చేస్తాం అనమాట. మార్నింగ్ తీసి ఆ లీడ్స్ ని పక్కన పెట్టాక తీసుకువెళ్ళి రిపోర్ట్ ఇవ్వడం జరుగుతుంటుంది. సో ప్రిఫరబుల్ అయితే లెవెల్ 1 ఇన్ హౌస్ ఇన్ ల్యాబ్ స్లీప్ స్టడీ. అటువంటిది వీలు కానప్పుడు ఏంటంటే ఇంటి దగ్గర చేయించుకునేవన్నమాట. లెవెల్ 3 లెవెల్ 4 స్టడీస్ ఉన్నాయి కానీ అవంతా డిపెండబుల్ కాదు. సో ఎప్పుడైతే స్లీప్ స్టడీ జరుగుతుందో రిపోర్ట్ మనం అనలైజ్ చేసినప్పుడు ఎన్నిసార్లు శ్వాసనాళం దగ్గరకు వచ్చింది, ఎన్నిసార్లు పూర్తిగా మూసుకుపోయింది, యాప్నియా హైపాప్నియాస్ అంటాం అనమాట. రేషియోని తీసుకున్నప్పుడు ఎవరికైనా కానీ <5 ఉంటే నార్మల్, అలానే 5 to 15 కానీ వచ్చిందంటే వాళ్ళకి మైల్డ్ ప్రాబ్లం ఉంది అని. 15 నుంచి 30 సార్లు కానీ ప్రాబ్లం జరుగుతుంది గంట కంటే మోడరేట్ ప్రాబ్లం అని. 30 సార్ల కంటే ఎక్కువ ఉంటే దాన్ని సివియర్ అంటాం అనమాట. సో అదే వాల్యూస్ చాలా ఇంపార్టెంట్. దాంతో పాటే ఆక్సిజన్ లెవెల్స్ ఎంత డ్రాప్ అవుతూ ఉన్నాయి, సో మెలకువతో ఉన్నప్పుడు ఎలా ఉంది, నిద్రలో ఎలా ఉంది, అలానే యాప్నియాస్ హైపాప్నియాస్ ఉన్నప్పుడు ఎలా ఆక్సిజన్ లెవెల్స్ ఫాలో అవుతున్నాయని కూడా మనకి క్లియర్ గా తెలుస్తూ ఉంటుంది. దాంట్లో మనం స్లీప్ స్టేజెస్ చేస్తాము, అలానే హార్ట్ మీద మెదడు మీద ఎలా ఎఫెక్ట్ పడుతుందో మనకి ఈసీజీ వాటితో కూడా మనం గమనిస్తూ ఉంటాము. బ్రీతింగ్ ఎన్నిసార్లు జరుగుతుంది, ఆ టైంలో ఎలా ఇబ్బందులు ఉన్నాయని కూడా క్లియర్ గా దాంట్లో రికార్డ్ అవుతుంది అనమాట. ఒక్కసారి ఈ ప్రాబ్లం కన్ఫర్మ్ అయ్యాక మైల్డ్ గా ఉంటే లైఫ్ స్టైల్ మాడిఫికేషన్స్, థైరాయిడ్ కంట్రోల్ చేసుకోండి, బరువు తగ్గండి, ప్రాణాయామం బ్రీతింగ్ ఎక్సర్సైజ్ చేయండి. ఎలా మనం బరువు తగ్గుతూ ఉన్నామో అలా మనకి ప్రాబ్లం కంట్రోల్ అయిపోతుంది. అలా కాకుండా మోడరేట్ గా కానీ ఉన్నప్పుడు ఇంతకుముందు చెప్పినట్టుగా డీవియేటెడ్ నేసల్ సెప్టమ్ ఉన్న, టర్బినేట్స్ ఉన్న, టాన్సిల్స్ ఉబ్బున్న, బేస్ ఆఫ్ ది టంగ్ పెద్దదిగా ఉన్న, అలానే కొండ నాలుగు అంటాం కదా అది పెద్దదిగా ఉన్న దానికి యూలో పెలటో ఫెరింగోప్లాస్టీ అని UP3 సర్జరీ చేసి ప్లేస్ ని పెంచినప్పుడు కూడా చాలా మందిలో ఈ గురక కంట్రోల్ అయిపోతుంది. అలా కాకుండా సివియర్ ప్రాబ్లం ఉండే వాళ్ళ మాత్రం CPAP అనే పరికరం ఉంటుంది. దాన్ని కంటిన్యూస్ పాజిటివ్ ఎయిర్వే ప్రెషర్ అంటారు. అది మాస్క్ పెట్టినప్పుడు మనం ప్రెషరైజ్డ్ ఎయిర్ ఇచ్చినప్పుడు ఫోర్స్డ్ గా గాలి లోపలికి వెళ్ళి ఏవైతే శ్వాసనాళాలు కుంచిపోయే మళ్ళీ వాటిని ఓపెన్ చేసినప్పుడు నార్మల్ గా గాలి తీసుకోవడము, ఆక్సిజన్ ఇంప్రూవ్ అవ్వడం జరుగుతుంటుంది అనమాట. కానీ మనం ఇక్కడ ముఖ్యంగా గమనించాల్సింది ఏంటంటే ఇవన్నీ దీర్ఘకాలికమైన ప్రాబ్లమ్స్. ఇప్పుడు మనం హైపర్ టెన్షన్ తగ్గించుకునే దానికి డైలీ ఎలా మెడిసిన్స్ వాడతామో, షుగర్ ని కంట్రోల్లో పెట్టుకునే దానికి ఎలా డైలీ మెడిసిన్స్ వాడతామో, థైరాయిడ్ ని కంట్రోల్ చేసిన డైలీ ఎలా మెడిసిన్స్ వాడతామో, ఈ సివియర్ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియాతో బాధపడే వాళ్ళు నిద్రపోయినప్పుడల్లా ఈ CPAP పరికరాన్ని వాడవలసి ఉంటుంది. దీంతో పాటు ముఖ్యంగా ఎక్కువ శాతంలో ఊబకాయంతో బాధపడుతూ ఉంటారు కాబట్టి ఈ ఊబకాయం కూడా ఒక మెయిన్ రీజన్ కాబట్టి బరువు తగ్గడం చాలా ముఖ్యం. సో దీన్ని మనం లైఫ్ స్టైల్ మాడిఫికేషన్ అంటాం అనమాట. బరువు తగ్గడము, ప్రాణాయామం చేయడము, సో స్మోకింగ్ అని అలవాటు స్మోకింగ్ ఆపేయడము, ఆల్కహాల్ ని ఆపేయడము, నిద్రకు సంబంధించిన ఏదైనా స్లీపింగ్ టాబ్లెట్స్ ఉంటే వాటిని మనం ఆపినప్పుడు ఈ CPAP పరికరాన్ని పెట్టుకొని ఎవ్రీడే నిద్రలో ఈ మెషిన్ వాడినప్పుడు ఏంటంటే చాలా ఇంప్రూవ్మెంట్ ఉంటుంది. వాళ్లే వచ్చి మనకు చెప్తారనమాట. ఒక 10-15 years ముందే ఎంత యాక్టివ్ గా అలర్ట్ గా ఉన్నారు, మెమరీ పవర్ ఎంత బాగుండేది అన్ని మళ్ళీ వెనక్కి వస్తాయి అనమాట. అలా కాకుండా వీళ్ళలో మనం అనుకున్నప్పుడు సిమ్టమ్స్ లో కోపము, చిరాకు, దేని మీద ఇంట్రెస్ట్ లేకపోవడము, అంటే దేని మీద ఇంట్రెస్ట్ ఉండదు అనమాట. పని చేయాలన్నా కానీ చూద్దాంలే చేద్దాంలని ముందు అలా లేని యాటిట్యూడ్ కూడా వీళ్ళలో మారిపోతూ ఉంటుంది. అవన్నీ ఏంటంటే మళ్ళీ నార్మల్ అయిపోయి ముందులాగా ఎలా యాక్టివ్గా ఉండేవాళ్ళు అలా యాక్టివ్గా తయారవుతారు అనమాట. సో ఈ రకంగా మనం ఈ గురకకు సంబంధించిన ప్రాబ్లమ్ అనలైజ్ చేసుకొని దాన్ని స్టడీ చేసుకొని ట్రీట్మెంట్ అవైలబుల్ మనకి ఇప్పుడు ఏవైతే ఉన్నాయో వాటిని యూజ్ చేసుకుంటే చాలా వరకు మనకి గురక సంబంధించిన ప్రాబ్లం నుంచి బయటపడవచ్చు.